క్రైస్తవ విరోధులందరికీ హెచ్చరిస్తున్నాను. ఒకనాటి పిడి సుందర్రావుని చూశారు, ఇప్పుడు పిడి సుందర్రావు వెనక లక్షల మంది ఉన్నారు. పిచ్చి పిచ్చిగా మాట్లాడిన మా దేవుని కోసం, క్రైస్తవ్యాన్ని అవమానపరిచే తప్పుడు మాటలు పలికిన, నా క్రైస్తవ సహోదరుల దేవాలయాల మీద దండయాత్రలు చేసిన, క్రైస్తవులపై ఈగ వాలిన ఆల్ ఇండియా ట్రూ క్రిస్టియన్ మీద గొడ్డలి పడుతుందని తెలుసుకోవాలి. మేము ప్రారంభించింది ప్రేమ విప్లవం. కర్ర పట్టుకోలేదు మేము, కత్తి పట్టుకోలేదు మేము. శాంతియుతమైన పోరాటం. మా జోలికి రాకండి. మా జోలికి వస్తే దేవుడు మిమ్మల్ని ఉంచడు.